มา มาพี่น้องครับ เยี่ยมชมครัวแม่สุภาพ ครัวลำเพลินครับพี่น้องครับ มาเบิ่งคุณนายแม่สิเฮ็ดหยังกินเนาะ ฉลองครัวใหม่มื้อแรกเลยพี่น้องครับ มื้อแรกแหกหมานครับ สวัสดีครับคุณนายแม่ครับผม สวัสดีคุณนายแม่สุภาพครัวลำเพลิน สิแกงเห็ด แกงเห็ด สิบ่าย 3 โมงแล้วครับพี่น้องครับ ฮะ จะเปิดเป็นบ่ ข้อยเปิดบ่เป็น เปิดจั่งใด ยังบ่เคยเปิดจักเทื่อแหม ยังบ่เคยเฮ็ดจักเทื่อจั่งนี้ เฮ็ดจั่งใดสิเปิดเป็นล่ะพี่น้องบัดนี้ครับ เอ้า เฮ็ดใหม่ เปิดถังแก๊สแล้วบ่คุณนายแม่ เปิดถังแก๊สหรือยังนี่ โอ้ ลืม เปิดให้ข้อยแม่ กดอย่างเดียวเด้อ บ่าย 3 โมงสิแกงเห็ดจะบ่ได้กิน เอ้า เปิดแล้วครับ จะเฮ็ดแล้ว จะเฮ็ดแล้วพี่น้อง โอ้โถ ก็ตกใจแฮง เปิดแล้ว ของใหม่พี่น้อง เอา บ่ได้เปิดแนวดูดควันบ่ ไม่ คือ โอ้ คือเสียงดังนี่คุณนายแม่ คือเสียงดังเป็นตาย้าน เป็นตาเตรียมไฟบ่ เออ คือต้องบึ้อเป็นตาแฮงเป็นตาย้าน เอาพี่น้องครับ สิแกงเห็ด เห็ดอีหยังอันนี้ครับ เห็ดอีหยัง มาแกงเห็ดหยังงามนี่ ใส่ โอ้ เห็ดละโงกตัวนี่พี่น้องครับ เห็ดละโงก เห็ดละโงก สดน้ำโกโก้ หลังจากที่แช่แข็งไว้ แล้วก็เอาออกมาแช่น้ำให้มันละลายแล้วครับ ครับ เรียบร้อยแล้ว ลูกดูทำอันนี้เรียบร้อยใช่ไหม เบิ่งเครื่องครัวเฮาเต็มไป เครื่องครัว น่าจะครบหมดเลย ไม่รู้จะขาดอะไร น่าจะครบหมดนะครับ เพราะว่าสิเป็นกาน้ำฮ้อนนะครับ กาน้ำฮ้อน หม้อหุงข้าว เครื่องปั่น ไมโครเวฟ โอ้ ป้ายก็ยังไม่ได้ออกเลยครับ ครบไป เออ ครบนะ บ่มีหยังดอกครับ ครบ ถ้วยซ้ำ เครื่องผู้หญิงใช่ไหม บาดนี้ก็พริกก็มีแล้ว เออ ขาดอย่างหนึ่งไหม ขาดหยังอะ ครกกับสาก บ่เห็นนะอยู่ในครัว อันอื่นเห็นหมด เห็นหมด ข้อยเห็นครกสแตนเลสอยู่ หืม ข้อยเห็นครกสแตนเลสอยู่ บ่ เออ คือบ่เอามาซั่น ข้อยลืม บ่ เออ โอ้ย อยู่ในครัวมันขาด มีดเขียงก็มีแล้ว ครกกับสากก็มีแล้วบัด ครกสาก สิตำบักหุ่งจั่งใดล่ะบาดนี้ โอ้ มีฮอดนี่ครับพี่น้องครับ แม่นหยังนี่ครับพี่น้อง ป๊าด ถ้วยกาแฟสะเดิดครับพี่น้องครับ มีผู้ใดมีบ่ครับ ถ้วยกาแฟสะเดิดครับ แซ่บๆ เรื่อยๆ ป๊าด กาครับ ถ้วยลายข้ามเนี่ยครบหมด มาเลยครับ ทางล่างแซ่บปากแน่ ทางล่างก็เครื่องครัวก็ไม่ธรรมดานะพี่น้องครับ เต็มนัดครับ เพราะว่าจะเป็นน้ำตาลผงชูรส ปลากระป๋อง นี่อย่างมาม่าอย่างซื้อตุนหมดครับพี่น้องครับ อยู่ข้างล่างนะว่า รับประกันได้อยู่ประมาณสัก 2-3 เดือน กินก็บ่หมดครับพี่น้อง ถ้าสมมติว่าฝนตกไฟดับนี่ไม่ ตุนอยู่นี่นี่บ่หมดง่ายเลยพี่น้องครับ เดี๋ยวไม่ได้ไปหาครับ แต่ละตู้ ถ้วยซ้ำน้ำมาก่อน อันนี้ก็สิเป็นเครื่องปรุง บ่ว่าสิเป็นพริกป่น น้ำปรุง น้ำตาลครับ อ้าว ลืมช้อน อีหยังเลย เออเนาะ ช้อนเอามาตักตัวนี้เดี๋ยวพี่น้องครับ เบิ่งนะครับนี่ กดลงไปครับ เด้งขึ้นมาแล้วก็ดึงขึ้นครับ น่ะ ง่ายเลยครับนี่ กระป๋องหนึ่งเนี่ย บ่แม่นธรรมดานะพี่น้อง เกือบ 300 ไปแล้ว แต่กระป๋อง แต่ละกระป๋อง 299 โอ้ บ่แม่นธรรมดาครับ ถาดเพิ่นว่าสิว่าใส่ตำบักหุ่งพี่น้องครับ เพิ่นจะได้ใส่ตำบักหุ่งกับถาดทอง มา เริ่มต้นแกง เดี๋ยวเราก็หม้อยังไม่เดือดเลย วันนี้ใช้หม้ออันนี้แกงเลยบ่ครับเนี่ย ใช่ ใช่ มันไม่ไหม้บ่ เดี๋ยวตำบักหุ่งเราจะไปตำข้างนอก เพราะว่าสากครกอยู่ข้างนอก จั่งว่ากันเนาะ ตอนนี้ก็เครื่องปรุงเครื่องเคียงครับ ก็มีครบหมดแล้ว แกงง่ายๆครับ เอาไว้นานมันจะเข้าขี้เมี่ยง แกงเห็ดของ บอก มันจะเข้าขี้เมี่ยง เราก็ต้องเอามาใช้ เออ ใช่ ซื้อมาไม่ได้ใช้สักทีจะเข้าขี้เมี่ยงแล้ว ซื้อมาไม่ได้ใช้ เราก็ต้องใช้ไป โอ้ย ปกติไอ้ตัวนี้มันน่าจะมีที่ห้อยนะคุณนายแม่เนาะ มันน่าจะมีที่ห้อยไว้ ไม่ห้อยหรอก ไม่ห้อย ไม่ห้อยเหรอ ห้อยมันจะอะลิอะละ บอก วางไว้อย่างนี้เลยบอก วางไว้อย่างนี้เลย ถ้าปล่อยแล้วมันสิเป็นอะละอะลาย อันนี้เอา โอ้ย ลืมหมด เออ แป้งนัว เหลือแต่ประดับประดาเลย พระปาอำนาจว่าสิมาประดับให้ครับ ประดับประดา ก็คือสิมีป้ายปลาครับนี่ครับพี่น้องครับ แล้วก็สิมี ป้ายอหย่างนี้ครับ หลายอย่างครับ ห้องนี้ก็สิเป็นห้องแต่งตัวของคุณนายแม่เพิ่นครับ โอ้ หลังจากที่อาบน้ำมาก็มาเข้ามานี่ ป๊าด พรมคือนุ่มตีน นี่ ส่องกระจกงามๆ ครับพี่น้องครับ สะดวกสบายง่ายครับ อยู่คนเดียวสบายคุณนายแม่ น้ำปลาเมกาเชฟไปก่อน ป้าด ของแท้ คือสิฮ้อนๆ ทีนี้เราก็ใส่เครื่องปรุงไปเลยจ้า มันร้อนแล้ว ร้อนแล้วเราก็ใส่เครื่องปรุงไปเลยค่ะ เอา เสื้อครัวลำเพลินเข้าไปใส่ ใช่เนาะ ได้ทำเสื้อครัวลำเพลินไปนี่ครับ เสื้อกันเปื้อนครัวลำเพลิน นี่ไหมล่ะ ไปเสีย โอ้ย เสียอย่างเดียวตรงนี้เลย อายุอายะอยู่ตรงนี้ คุณนายแม่นี่ นี่ ก็แค่ไหนสิ ตรงนี้นี่ ตรงนี้อายุอายะอย่างเดียวเลย ตรงนี้นี่ เสียหม่องนี้หม่องเดียวครับ ที่อื่นก็ถือว่าโอเคแล้ว โอ้ อลังการงานสร้าง ร่มเย็น เย็นครับพี่น้องครับ อยู่นี่ครับ ยามฮ้อนบ่ต้องฮ้อน เย็นสบายครับ สวนจากปาดบึง มื้อนี้สิแกงเห็ดให้คุณนายพรบ่ คุณนายพรว่าสิมากินข้าวนำ คือยังบ่เห็นไปทางใดแล้ว เถ้าแก่ฝรั่ง เถ้าแก่ฝรั่งไปทางไหนแล้ว ว่าเดือดแล้วค่ะ ผ่อนไฟนิดนึง โอ้ ใช้ง่าย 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 ก็ ติ้ว ใส่ไปเลย ไปผัด เดี๋ยวในฮอดคิวเจ้าต้องไปเอายอดผัด อะไรอะ ผักขา ยอดชูรส โอ้ ได้ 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 ได้ครับ ครับ ใส่ไปเลยพี่น้องค่ะ จวดๆ จัดจ้าด ว่าขาดบ่ได้คือน้ำปลาร้าตราปากแดง กินแซ่บกินนัวต้องกินน้ำปลาร้าตราปากแดง ว่าสิเป็นแกงเป็นต้มเป็นตำครับพี่น้องครับ เป็นยำ ขาดบ่ได้แซ่บ แน่ จวด เซ็บเซ็บ คือว่าเห็ดเฮานี่สุกเกือบนั่นแล้วครับพี่น้อง แกงบ่โดนนะครับ เห็ดนี่คือว่าต้มเกือบสุกแล้วเนาะ ต้มลวกไว้เกือบสุกแล้ว เฮาต้มเฮาแกงเฮาก็เฮ็ดบ่โดนนะ มันก็แล้วครับพี่น้องครับ ตอนนี้คือว่าปรุงเครื่องปรุงเข้าไป อยากได้หยังอีกบัดนี้ จะเอาซอส ซอส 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 ป้าด มีดทั้งหลายเนี่ย คือว่าบริจาคในมีดอะ สนั่นหวั่นไหวข้างนอก บ่มีคนอันใส่เลย ทั้งในกองสนั่นหวั่นไหวอยู่ครับพี่น้อง เสียบจนพอเสียบได้ถึงปี เนี่ย เนี่ย อันนี้คืออะไร เกลือ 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 นิดนึง พอประมาณ เนี่ย อันนี้คือเสร็จแล้ว นั่น นี่ คือ แป้งนัวใช่ไหม ใช่ แป้งนัวก็ใส่ไปเลยหนึ่งช้อน สองช้อนไปเลยจ้ะ นี่ นั่น อันนี้ก็คือ ตั้งไปย่างหาจนได้อยู่เนาะ ได้แม่ แม่ธรรมดา นั่น นี่ก็มีช้อนอันนี้อยู่ ช้อนทองเรามีเยอะอยู่นะ มันปิดได้ไหมล่ะ ได้ ลงล็อกไหมล่ะ โอเค เดี๋ยวบดเข้านะ เข้าแล้ว เอา โอเคครับ สำหรับคลิปนี้นะแม่ครับ สำหรับคลิปนี้ สำหรับคลิปนี้ ครับผม ฝากไว้เท่านี้ ครับ คลิปตำบักหุ่งแก้มเบิดกันไหม ครับผม คลิปตำบักหุ่ง คลิปกิน จักสองสามคลิป คลิปกิน พอได้คลิปให้พี่น้องได้เบิ่งเนาะ จะออกเห็ดละโงกเด้พุ่นนะครับ มีแต่หน่วยกระจุ่มกระจุ่มเป็นตาแซ่บครับพี่น้องครับ เนี่ย เนี่ย เอา จั่งว่ากันพี่น้องครับ เจอกันคลิปหน้าเด้อ สำหรับคลิปนี้ ฝากไว้ส่ำนี้ครับ อย่าลืมกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ ให้ช่องครัวพิศภาคครัวลำเพลินนะพี่น้องเด้อ ติดจอดตามดื่มครับพี่น้องครับ สวัสดีครับ